আসসালামু আলাইকুম, welcome to Sylheti চ্যানেল। ভিউয়ার্স, আগামী 8 এপ্রিল দিন অইবো রাইতকুর মতো, ডেসক্রিপশন আপনারা দেখছইন। বিস্তারিত ইনশাল্লাহ আপনারার লগে শেয়ার করমু। আসলে কিতা আগামী 8 এপ্রিল দিন রাইতকুর মতো অইবো নি, আমরা যতদূর জানছি ইনশাল্লাহ বিস্তারিত আপনারার লগে আলোচনা করমু। এর আগে কেউ জানাইবা ইনশাল্লাহ, আমরার সাউন্ড ঠিক আছে নি, নেটওয়ার্ক ঠিক আছে নি, ইনশাল্লাহ কোনো ভাইয়ে জানাইবা কমেন্টর মাধ্যমে। এই মুহূর্তে আমরা মৌলভীবাজার শহরর, মৌলভীবাজারর প্রাণকেন্দ্র যেটারে কয় কুসুমবাগ কলাপাতা রেস্টুরেন্টর দ্বিতীয় তলা তনে আপনারার লগে যুক্ত অইছি। আগামী 8 এপ্রিল দিন অইবো রাইতকুর মতো। দিন যদি রাইতকুর মতো হয়, আসলে কিরকম বিষয়টা, আল্লাহর সৃষ্টি মানুষে কিন্তু দিনও দেখে, রাইত ঘুমায়। তো দিন যদি রাইতকুর মতো হয়, তাইলে কিরকম অইতো পারে বা কিতা অপেক্ষা করের আমরার লাগি, বিস্তারিত আলোচনা করমু। এর আগে ইনশাল্লাহ জানাইবা কোনো এক ভাইয়ে, আমরার নেটওয়ার্ক ঠিক আছে নি, সাউন্ড ঠিক আছে নি। সিলেটি চ্যানেল তনে আমি জুনেদ আপনারার লগে যুক্ত অইলাম এবং আমার লগে আছইন সিলেটি চ্যানেলর সম্মানিত পরিচালক আছইন শফিকুল ইসলাম। তো ইনশাল্লাহ ভাইয়াইন অকল, কে কোন জায়গা তনে দেখরা, ইনশাল্লাহ কমেন্টর মাধ্যমে জানাইবা আমরারে। আর সর্বপ্রথমে কোনো এক ভাইয়ে জানাউক্কা যে নেটওয়ার্ক এবং সাউন্ড ঠিক আছে নি, ক্লিয়ার আছে নি, আর বিস্তারিত আপনারারে কইমু। আগামী 8 এপ্রিল কিতা অপেক্ষা করের পৃথিবীর লাগি, বাংলাদেশ থেকে দেখা যাবে কি? ফখরুদ্দিন রুবেল, অসংখ্য ধন্যবাদ ফখরুদ্দিন রুবেল ভাই। হ্যাঁ, ইনশাল্লাহ জানাউক্কা আমরার নেটওয়ার্ক এবং সাউন্ড ঠিক আছে নি, ক্লিয়ার দেখা যার নি। ইনশাল্লাহ বিস্তারিত আপনারারে জানাইমু আমরা, পুরা আপডেট আপনারারে জানাইমু। হ্যাঁ, ফখরুদ্দিন রুবেল ভাই, সাউন্ড ঠিক আছে, অসংখ্য ধন্যবাদ ফখরুদ্দিন রুবেল ভাই। সাউন্ড ঠিক আছে, নেটওয়ার্ক ঠিক আছে, অসংখ্য ধন্যবাদ ভাই আপনারে। আসলে কিতা আগামী 8 এপ্রিল দিন রাইতকুর মতো অইবো নি? হ্যাঁ, আগামী 8 এপ্রিল হয়তো কিছু সময়র লাগি, কয়েক সেকেন্ড কিংবা কয়েক মিনিটর লাগি দিন রাইতকুর মতো অইযিবো। ঠিক আছে, ফাহমিদা রহমান, অসংখ্য ধন্যবাদ ফাহমিদা রহমান। রনি, আমি কলাপাতাত, অসংখ্য ধন্যবাদ রনি। আইএইচআর আমরার লগে যুক্ত অওয়ার লাগি। মাস্টার আল ইমরান, এসব ভুয়া। ভাই, বিস্তারিত ইনশাল্লাহ কইমু, ভুয়া নায়, হয়তো 8 এপ্রিল কিছু সময়র লাগি, হয়তো কয়েক সেকেন্ড কিংবা কয়েক মিনিটর লাগি দিন রাইতকুর মতো অইযিবো এবং খালি চউখে চন্দ্র সূর্য বাদেও কিন্তু কিছু গ্রহ নিচ তনে দেখা যাইবো। আগামী 8 এপ্রিল কিতা অর পৃথিবীত, ইনশাল্লাহ বিস্তারিত জানাইমু আপনারারে। আপনারা জানাউক্কা কে কোন জায়গা তনে যুক্ত অইছইন। যে বিষয়টা, 8 এপ্রিল পূর্ণ সূর্যগ্রহণ অইবো। পূর্ণ সূর্যগ্রহণ দেখা যাইবো আগামী 8 এপ্রিল। তো কোন কোন, আসলে সব দেশো নায় এবং সব এলাকাত এটা দেখা যাইতো নায়। তো এটার উৎপত্তিস্থল কোন দেশো অইবো, এটাও আপনারারে জানারাম ইনশাল্লাহ। কে কোন জায়গা তনে যুক্ত অইছইন ইনশাল্লাহ জানাইবা। আরিফ আহমদ, ভুয়া, ভুয়া, এটা আমি বিস্তারিত কইরাম ইনশাল্লাহ। মারুফ আহমদ, ঠিক আছে, অসংখ্য ধন্যবাদ মারুফ আহমদ। কোন জায়গা তনে যুক্ত অইছইন ইনশাল্লাহ কমেন্টর মাধ্যমে জানাউক্কা আমরারে। আমরা বিস্তারিত কইরাম আপনারারে। আগামী 8 এপ্রিল পূর্ণ সূর্যগ্রহণ যেটারে কয়, পূর্ণ সূর্য গ্রাস অইযিবো। চন্দ্র কিন্তু পুরা সূর্যরে গ্রাস করিলিবো এবং পৃথিবী কিছু এলাকা, যেমন এটার উৎপত্তি স্থল থাকবো মেক্সিকো এবং এরপরে কানাডা এবং যুক্তরাষ্ট্রর কিছু অঞ্চল। এসকে রুয়েল, কিতা অইবো আপনে তো জানেন। জি অয় ভাই, ইনশাল্লাহ আমি আপনারারেও জানানির লাগি লাইভো যুক্ত অইলাম। মুবারক প্রেভিক্স, আল্লাহ ভালো জানে। জি অয় ভাই, অবশ্যই আল্লাহ সব কিছুর মালিক, আল্লাহ ভালো জানেন। আরিফ আহমদ দুবাই থাকি, অসংখ্য ধন্যবাদ আরিফ আহমদ ভাই, দুবাই তনে আমরার লগে যুক্ত অইছইন, অসংখ্য ধন্যবাদ আপনারে। রমজান মাস, আজকে পবিত্র শবে কদরর রাত্রি, সবে দোয়া করবা ইনশাল্লাহ। মারুফ আহমেদ মৌলভীবাজার কমলগঞ্জ, অসংখ্য ধন্যবাদ। মারুফ আহমেদ মৌলভীবাজার কমলগঞ্জ তনে যুক্ত অইছইন। এটা কে বলল? মোহাম্মদ ইলাম, অবশ্যই জানারাম ইনশাল্লাহ আপনারারে। ছাতক থাকি গৌস আলী সাতক থাকি অসংখ্য ধন্যবাদ। মিস্টার আল ইমরান, তুমি তাইন সাংবাদিক, সাধারণ মানুষকে এসব বলে কেন বিভ্রান্ত করো? ভাই, বিভ্রান্ত করা নায়, বিস্তারিত কইরাম আপনারারে। ইনশাল্লাহ, বিস্তারিত তথ্য আপনারা জানবা, জানানির লাগি লাইভো আইছি। ভাই, আপনার নাম্বার আমার দরকার, কিভাবে পেতে পারি? ইনশাল্লাহ ভাই, আমরার পেজো যোগাযোগ করবা, ইনশাল্লাহ পাইবা। তাজুল ইসলাম চাঁদ ছবি। ইনশাল্লাহ ভাই, যে জিনিসটা কওয়াত আছলাম যে পূর্ণ সূর্য গ্রাস অই যিবো, গ্রাস অওয়ার কারণে পৃথিবী হয়তো কয়েক সেকেন্ড কিংবা কয়েক মিনিটর লাগি অন্ধকারে নিমজ্জিত অইবো এবং এই সময় কিন্তু চন্দ্র এবং সূর্য ছাড়াও কিছু গ্রহ নিচ তনে দেখা যাইবো যেগুলা ঝলমল করবো। এবং তাজুল ইসলাম সিলেট, অসংখ্য ধন্যবাদ তাজুল ইসলাম ভাই, সিলেট তনে যুক্ত অইছইন। রানা মিয়া ভাই, শুক্রিয়া। মার্কেট দেখাও ভাই, প্লিজ। দেখরাম, অসংখ্য ধন্যবাদ। শুক্রিয়া মার্কেট থাকি প্যারিস দেখরাম, অসংখ্য ধন্যবাদ রানা মিয়া ভাই, আমরার লগে যুক্ত অওয়ার লাগি। আসলে মেক্সিকো এবং কানাডা এবং আমেরিকার কিছু এলাকা তনে এই পূর্ণ সূর্যগ্রাস দেখা যাইবো, যেটা পুষ্পজা দাস, বাংলাদেশে হবে কিনা অন্য দেশে? এটা বাংলাদেশে অইতো নায়, তখন বাংলাদেশে রাত থাকবে। জাকারিয়া আহমদ জুয়েল, জি ভাই, মেক্সিকোর স্থানীয় সময় মেক্সিকোর স্থানীয় সময় 11টা 30, মেক্সিকোর সময় এটা। কী হবে সেটা আল্লাহ ভালো জানেন। জি ভাই, অবশ্যই এটা আল্লাহ ভালো জানেন। ফয়সল মিয়া ভাই, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আসসালামু আলাইকুম ভাই, সিলেটি চ্যানেলর সম্মানিত চেয়ারম্যান, লন্ডন তনে আমরার লগে যুক্ত অইছইন, অসংখ্য ধন্যবাদ ভাই। ইনশাল্লাহ ভাই, যদি সম্ভব হয় ক্রস পোস্টিং দিবা। আমরা এই তথ্যটা চাইরাম যে সবরে জানানির লাগি, কারণ অনেকে বিভ্রান্ত অইরা, বিভ্রান্তি ছড়ার, হয়তো অনেকে অনেক রকম ইয়া দেখরা, দেখিয়া হয়তো বিভ্রান্ত অইরা। আমরা চাইরাম যে সঠিক তথ্যটা মানুষরে জানানির লাগি সিলেটি চ্যানেলর মাধ্যমে। সামির আহমদ ভাই আমরার লগে যুক্ত অইছইন, অসংখ্য ধন্যবাদ। সামির আহমদ ভাই লন্ডন তনে যুক্ত অইছইন, অসংখ্য ধন্যবাদ ভাই লন্ডন তনে আমরার লগে যুক্ত অওয়ার লাগি। ইনশাল্লাহ কে কোন জায়গা তনে যুক্ত অইরা কমেন্টর মাধ্যমে আমরারে জানাইবা। শাহিন আহমদ সিলেট থেকে দেখছি, অসংখ্য ধন্যবাদ। সজল দাস, সজল দাস, অন্ধকার দিন সিলেটে থাকবো নি? জি না ভাই, এটা বাংলাদেশও না, এটা মেক্সিকো এবং কানাডা এবং আমেরিকার কিছু অঞ্চল তনে এই দৃশ্যটা দেখা যাইবো। বিরল এই দৃশ্য, যেটা হয়তো নর্মালি সাধারণ স্বাভাবিকভাবে হয়তো দেখা যায় না, বিরল একটা দৃশ্য দেখা যাইবো। বদরুল ইসলাম, ধন্যবাদ ভাই আপনাকে, অসংখ্য ধন্যবাদ বদরুল ইসলাম ভাই আমার সাথে যুক্ত থাকার জন্য। তো কোন জায়গা তনে দেখরা আমরারে কমেন্টর মাধ্যমে জানাউক্কা ইনশাল্লাহ। ফয়সল ভাই দিরাম, অসংখ্য ধন্যবাদ ভাই। ফয়সল মিয়া ভাই, হয়তো আপনারা এখন ইফতারর টাইম অই যার, ব্যস্ত, তারপরেও সময় দিরা আমরারে, ইনশাল্লাহ ভাই। আর আজকে শবে কদর রাইত, সবে দোয়া করবা। তো আমিনুর কইতারে, রনি এইচআর ভাই, আমি কুয়েত থাকি, অসংখ্য ধন্যবাদ বদরুল ইসলাম ভাই, কুয়েত থাকি আমরা দেখার লাগি। তো বিষয়টা অইছে এই যে ব্যাপারটা, এটা কিন্তু মেক্সিকো, কানাডা এবং আমেরিকার কিছু অঞ্চলও দেখা যাইবো, যেখানো আবার ইনো কিছু ইয়ে আছে যে এই দৃশ্যগুলা কিন্তু খালি চোখে কেউ দেখতা পারতা নায়, এবং খালি চোখে দেখলে স্থায়ী অন্ধ অই যেতে পারেন। আমি সিলেটে ফেঞ্চুগঞ্জ থেকে দেখছি, অসংখ্য ধন্যবাদ ফাহিম হুসাইন ভাই। ফয়সল মিয়া ভাই ডান, অসংখ্য ধন্যবাদ ক্রস পোস্টিং দেওয়ার লাগি ফয়সল মিয়া ভাই। তো এই মুহূর্তে এমডি জয়নুল হোসেন ভাই, শাহেল মাহমুদ, শাহেল মাহমুদ অনলাইন কানেক্ট অইছে, ধন্যবাদ শাহেল মাহমুদ ভাই। জিয়া শরীফ আহমদ সিলেটের, অসংখ্য ধন্যবাদ। সুজন আহমদ সৌদি আরব থেকে, অসংখ্য ধন্যবাদ। আমিনুর রহমান, Messi is better. ধন্যবাদ আমিনুর রহমান ভাই, কোন জায়গা তনে যুক্ত অইছইন ইনশাল্লাহ জানাইবা। রাজু আহমদ, আসসালামু আলাইকুম ভাই। ওয়ালাইকুম সালাম। মৌলভীবাজার প্রতিনিধি রাজু আহমদ, অসংখ্য ধন্যবাদ যুক্ত অওয়ার লাগি। মাহিন আহমদ, আমি কোম্পানীগঞ্জ থেকে দেখছি, অসংখ্য ধন্যবাদ মাহিন আহমদ ভাই। তো সিলেটি অনলাইন, সিলেটি চ্যানেল, ইউকে বাংলা মিডিয়া সহ অসংখ্য পেজর দর্শক অকল আমরার লগে যুক্ত অইছইন। তো আপনারারেও বিষয়টা আবার ক্লিয়ার করলাম যে আগামী 8 এপ্রিল, 8 এপ্রিল বিরল একটা দৃশ্য পৃথিবীত দেখা যাইব যে দিন অইব রাইতকুর মতো। দিন যদি রাইতকুর মতো অয়, বিষয়টা ভাবলে কিলা লাগে যে দিন আল্লায় দিছইন দুনিয়া দেখার লাগি, দিন যদি রাইতকুর লাখান অই যায়, তে আমরা দেখমু কিতা? আর এটা যেমন সত্য, তবে এটা সত্যটাও পুরাটা আপনারার সামনে উপস্থাপন করলাম। রাইসা ইসলাম, মাশাআল্লাহ। আমিনুর রহমান, মঈনগঞ্জ, অসংখ্য ধন্যবাদ আমিনুর রহমান ভাই। জালালউদ্দিন ওমান, অসংখ্য ধন্যবাদ। ওমান থাকি আমরার লগে জালালউদ্দিন ভাই যুক্ত অইছইন। তো এই দৃশ্যটা আসলে পূর্ণ সূর্য গ্রাস অইব আগামী 8 এপ্রিল, আর যেটা উৎপত্তি অইব মেক্সিকোত, মেক্সিকোর স্থানীয় সময় সকাল 11টা 30 মিনিটও শুরু অইব যেটা, এবং এটা কানাডা এবং আমেরিকার কিছু অঞ্চলও এটা দেখা যাইব। এবং এই দৃশ্যটা তখন সময় কিন্তু চন্দ্র সূর্য ছাড়াও যখন সময় পৃথিবীটা অন্ধকারে নিমজ্জিত অইবো, হয়তো কয়েক সেকেন্ড কিংবা কয়েক মিনিটর লাগি ওইটা অইতো পারে, যেটা জ্যোতির্বিজ্ঞানী অকলর গেছ থাকি জানা গেছে। ফাহিম হোসেন, এই চ্যানেলো দেখাইবা নি ভাই? জি না, এই চ্যানেলো আসলে আমরা যেহেতু আমেরিকা কুনু প্রতিনিধি নাই এবং মেক্সিকো, কানাডা আমরা বর্তমানে প্রতিনিধি নাই, যার কারণে আমরা হয়তো দেখানি সম্ভব অইতো নায়। চট্টগ্রাম থেকে দেখতেছি আমিনুল ইসলাম, আমিনুল ইসলাম আমিন ভাই, অসংখ্য ধন্যবাদ ভাই, চট্টগ্রাম তনে আমরার লগে যুক্ত অওয়ার লাগি। শাহ সাইফুল আমিন, ধন্যবাদ ভাই, কোন জায়গা তনে যুক্ত অইছইন জানাইবা। এমডি শিমুল, কেমনে কি বুঝলাম না ভাই, কি বলেন, আমাদের বাংলাদেশে নাকি হবে? জি না ভাই, বাংলাদেশে অইতো না, এটা মেক্সিকো, কানাডা এবং যুক্তরাষ্ট্রর কিছু এলাকা। আর এই বিষয়টা, এটা অইলো সতর্কতার লাগিও আমরার অনেক দর্শক কিন্তু প্রবাসী অনেকে আছইন আমরার লগে যুক্ত, London, America, Canada, Mexico সহ পৃথিবীর অনেক দেশর ভিউয়ার্স অকল আমরার লগে যুক্ত আছইন। মূলত তারার এই বিষয়টা ক্লিয়ার করার লাগি আমরা লাইভ আইলাম। শাহান শাহ সাইফুল, অসংখ্য ধন্যবাদ, মাশাআল্লাহ, ধন্যবাদ ভাই, কোন জায়গা তনে যুক্ত অইছইন জানাইবা। এমডি সুজন আহমদ, গোলাপগঞ্জ, গোলাপপুল। সুজন আহমদ ভাই কোন জায়গা তনে যুক্ত অইছইন, ইনশাআল্লাহ কমেন্টর মাধ্যমে জানাউক্কা আমরারে। আর আসলে এই যে সময়টা, এই সময়টা কিন্তু খুবই সতর্কতা অবলম্বন না করলে হয়তো অনেকে স্থায়ী অন্ধত্ব বরণ করা লাগতো পারে। এবং অনেকে এই দৃশ্য দেখার পরে যদি কারোর হার্ট দুর্বল থাকে বা ইয়ে থাকে, অনেকে কিন্তু হার্ট অ্যাটাক করারও ঝুঁকি থাকে। তাই সতর্ক করার লাগি মূলত আমরার এই ভিডিও, যেহেতু আমরার চ্যানেলো অনেক প্রবাসী অকল আছইন, প্রবাসী ভাইয়াইন অকল যুক্ত আছইন, আমরার বাংলাদেশি অনেকেই যুক্ত আছইন এবং বিভিন্ন দেশো আছইন, ইউরোপ সহ বিভিন্ন দেশো আমরার প্রবাসী ভাইয়াইন অকল আছইন। আমিনুল ইসলাম, আমিনুল ইসলাম চট্টগ্রাম থেকে দেখছি, অসংখ্য ধন্যবাদ আমিনুল ইসলাম আমিন ভাই চট্টগ্রাম থেকে। আহমদ জুবায়ের, ক্যাপশন কোনটা বুঝলাম না। আহমেদ জুবায়ের, ক্যাপশন আসলে যে বিষয়টা অইলো ভাই, বিস্তারিত হয়তো আপনে ভিডিওর শুরু তনে দেখলে জানতা পারবা। বিষয়টা অইলো যে দিন অইযিবো রাইতকুর মতো। আসলে কি সত্য নি? হ্যাঁ, এটা সত্য। তবে এটা সারা দুনিয়ার লাগি নায় যে আস্তা পৃথিবী ইলাখান অইযিবো, ইলা কিচ্ছু নায়। শুধুমাত্র মেক্সিকো, কানাডা এবং আমেরিকার কিছু অঞ্চল, যেটা হয়তো কয়েক সেকেন্ড কিংবা কয়েক মিনিটর লাগি। এই বিষয়টা আগেও কইছি, আবার আপনারে কইলাম। শাহ ইসলাম সাইফুল ভাই, আমি সিলেট থেকে, কালকে কি হবে? ভাই, ইনশাল্লাহ বিস্তারিত ভিডিওত আমরা আপনারারে জানাইছি। রুহেল আহমদ কানাইঘাট থেকে, অসংখ্য ধন্যবাদ রুহেল আহমদ কানাইঘাট থেকে আমরার লগে যুক্ত অওয়ার লাগি। বিষয়টা অইলো কি যে সতর্কতা ওটার লাগি, যে যখন সময় এই পূর্ণ সূর্যগ্রাস অইযিবো, এটা পূর্ণতা পাইবো, যখন সময় সূর্যরে পুরা গ্রাস করিলিবো চন্দ্রয়, তখন সময় কিন্তু অন্ধকারে ঢাকি যাইবো পৃথিবী, কারণ সূর্যর আলো ছাড়া পৃথিবী অন্ধকার। তখন সময় কয়েক সেকেন্ড কিংবা কয়েক মিনিট অন্ধকার থাকবো, তখন সময় কিন্তু এই দৃশ্যটা দেখাল অনেক সতর্কতা জারি করা অইছে বা অনেক প্রচার ইয়ে করা অর সতর্ক করার লাগি মানুষরে। যারা যাইবা হয়তো অনেক মানুষ, অনেক পর্যটক অকল তখন সময় কিন্তু ভিড় জমাইবা এইসব দেশো এই দৃশ্যটা দেখার লাগি। বিভিন্ন দেশ তনে প্রচুর পর্যটক যাইবা, যার কারণে হয়তো সতর্কতাটাও খুব জোরালোভাবে ইয়ে করা অর। কারণ অইলো গিয়া এইগুলা যদি কেউ খালি চোখে যদি তখন সময় চায়, তখন সময় হে স্থায়ী অন্ধ অইতো পারে, অথবা অনেকে হার্ট দুর্বল থাকলে সে হার্ট অ্যাটাকও করতে পারে বা অনেক ধরনর সমস্যার সৃষ্টি অইতো পারে, যার কারণে সতর্কতা। তো এমডি সুজন আহমদ গোলাপগঞ্জ, অসংখ্য ধন্যবাদ ভাই, গোলাপগঞ্জ তনে আমরার লগে যুক্ত অওয়ার লাগি সুজন আহমদ ভাই। তো যারাই দেখবা অন্তত গ্লাস ব্যবহার করতে অইবা, গ্লাস ব্যবহার করিয়া এই দৃশ্যটা উপভোগ করতে পারবা। বিরল একটা দৃশ্য, কিন্তু এইরকম সচরাচর পৃথিবীত এই ধরনর ঘটনা ঘটে না, বিরল এই ঘটনা। আর এটা আসলে আমরা মুসলমান যারা, মুসলমান অকলর লাগি অনেক বড় একটা বিষয়। এই সময় ইবাদত বন্দেগীর টাইম, ইবাদত বন্দেগী করা লাগে, যেহেতু পবিত্র রমজান মাস, এই রমজান মাসর উছিলায় আমরা দোয়া করি আল্লায় পৃথিবীরে হেফাজতে রাখতা, মানুষরে ভালা রাখতা এই পবিত্র রমজান মাসো। আর বিশেষ করি আজকে আপনারার গেছে দোয়া চাইরাম, আজকে সবে দোয়া করবা। পবিত্র রজনী হাজার মাসের চেয়ে উত্তম একটা মাস, পবিত্র শবে কদর, লাইলাতুল কদর আজকে। তো ইনশাল্লাহ সবে একে অপরর লাগি দোয়া করবা। আর সামনে ঈদ, সতর্কতা অবলম্বন করবা ইনশাল্লাহ। আজকে সব বিষয় হয়তো আপনারা মাত্র আরও কিছু বিষয় আছে যেগুলা, সামনে ঈদ, ইনশাল্লাহ আপনারার লগে সব কিছু শেয়ার করমু, কারণ এখন একটা সময়, এই সময়গুলা, এই সময় আইলে বিভিন্ন প্রতারক চক্র অকল সক্রিয় অই যায়। এই বিষয়ে বিস্তারিত ইনশাল্লাহ আপনার লগে আলাপ করমু। ভাই, আমাদের বাংলাদেশ হবে না তো? জি না ভাই, শাহান নেসার সাইফুল ভাই, জি না ভাই, বাংলাদেশ হইতো না। ডালিম খান, এমডি ডালিম খান ভাই, আমি গোয়াইনঘাট থেকে, অসংখ্য ধন্যবাদ ভাই, গোয়াইনঘাট থাকি আমরার লগে যুক্ত থাকার লাগি। তো সিমরান আহমদ, এটা কোন জায়গায় হবে? বা সিমরান আহমদ, এটা কানাডা, মেক্সিকো, এটা উৎপত্তি শুরু হইব মেক্সিকো, এরপরে কানাডা এবং যুক্তরাষ্ট্রর কিছু এলাকাত এটা দেখা যাইব। এটা আমরার বাংলাদেশো হইতো নায় ইনশাল্লাহ। হ্যাঁ, আল্লাহ হেফাজত করতা আমরার বাংলাদেশর মানুষরে, বাংলাদেশরে। আমরা দোয়া করি সবে একে অপরর লাগি। আর বিভিন্ন আমরার সিলেটি চ্যানেল, সিলেটি অনলাইন সহ কিন্তু ইউকে বাংলা মিডিয়া এবং অসংখ্য পেজর দর্শক অকল আমরার লগে যুক্ত আছইন, সবর গেছে দোয়া চাইমু আমরা। আর সামনে পবিত্র ঈদ উল ফিতর, ঈদ উল ফিতর কিন্তু নিকটবর্তী। আপনারা দেখরা আমরা কিন্তু মৌলভীবাজার শহরর প্রাণকেন্দ্র যেটারে কওয়া হয় কুসুমবাগ পয়েন্ট, কলাপাতা রেস্টুরেন্টর দ্বিতীয় তলা তনে আপনারারে রাইতকুর দৃশ্যটাও দেখাইরাম। আর আপনারার লগে এই বিষয়টা চ্যানেলও পৃথিবীর বিভিন্ন দেশো আমরার বাঙালি অকল ছিটাইয়া আছইন, অনেকে অনেক দেশো আছইন। তো জানা দরকার, সতর্ক থাকা দরকার। এর লাগি মূলত আপনারার লগে বিষয়টা শেয়ার করলাম। এমডি রবিউল হোসেন, আমি ইটালি থেকে, অসংখ্য ধন্যবাদ এমডি রবিউল হাসান, ইটালি থাকি আমরার লগে যুক্ত হইছইন। আমরার অনেক প্রবাসী ভাইয়াইন অকল আছইন, কিন্তু আমরার এই পেজ অকল সিলেটি চ্যানেল, সিলেটি অনলাইন সহ আমরার যতগুলা পেজ আছে পৃথিবীর বিভিন্ন দেশো ছড়াইল ছিড়াইল আমরার বাঙালি অকল আমরার লগে যুক্ত আছইন। শাহেনশাহ সাইফুল ভাই, আল্লাহ হেফাজতের মালিক। জি ভাই, আল্লাহ হেফাজতের মালিক। আমরা সবে একে অপরর লাগি দোয়া করতাম। বিশেষ করে যেহেতু এই রমজান মাস, এই রমজান মাস গুনাহ মাফর মাস, এই রমজান মাস আমরা অনেক কিছু তনে বাঁচার মাস, অনেক বাজে অভ্যাস পরিত্যাগ করার মাস, অনেক ফজিলতপূর্ণ একটা মাস। তো এই মাসও আমরা একে অপরর লাগি দোয়া করতাম, আল্লায় আমরারে হেফাজত করতা, আমরার মুসলমান ভাইয়াইন অকলতরে হেফাজত করতা, সবরে আল্লায় ভালা রাখতা, সুস্থ রাখতা। অনেকেই যুক্ত আছইন, ইনশাল্লাহ ভিডিওটা আপনারা শেয়ার করি দিবা, সতর্কতার লাগি, সতর্কতার লাগি ভিডিওটা আপনারা শেয়ার করবা, শেয়ার করিয়া সবরে জানাইবা বিষয়টা। অনেকেই হয়তো মনো করতা অনেকভাবে প্রচার অর যে হয়তো সারা পৃথিবী নি অন্ধকারে ঢাকি যায়, আসলে না, সারা পৃথিবী ঢাকতো নায় অন্ধকারে। এই তিনটা দেশ, তিনটা মাত্র দেশও এই ইয়েটা দেখা যাইব। ভাই, কপিরাইট মিউজিক চালু করিও না। জি না ভাই, শাহেল মাহমুদ, কোনো মিউজিক বা ইয়া কিছু চলের না ইনশাআল্লাহ। শাহেল মাহমুদ ভাই আমরার দুবাই তনে যুক্ত হইছইন, সিলেটি চ্যানেল এবং সিলেটি অনলাইনও যারা পিছন তনে কাজ করইন, হয়তো এরারে আপনারা সামনে দেখইন না, ফেস দেখইন না, কিন্তু প্রচুর কাজ করইন আপনারার লাগি। আপনারা বিভিন্ন সময় বিভিন্ন কিছু আমরারে তথ্য দেইন বা আমরার ভিডিওগুলা আপনারার গেছে পৌঁছাইয়া দেইন। অসংখ্য ধন্যবাদ শাহেল মাহমুদ ভাইরে। এমন অনেকজন আমরার লগে আছইন, সিলেটি চ্যানেলও, সিলেটি অনলাইনও অনেকেই আছইন। তো ইনশাল্লাহ আপনারা, আমরা চেষ্টা করি সবসময় সিলেটি চ্যানেল তনে ভালা ভালা ভিডিওগুলা, ভালা ভালা তথ্যগুলা আপনারার লগে শেয়ার করার লাগি। আমরার প্রতিনিধি অকল বিভিন্ন জায়গাত ছড়াইল ছিটাইল আছইন, বাংলাদেশ, London, Italy, Dubai সহ অসংখ্য জায়গায় কিন্তু আমরার প্রতিনিধি অকল আছইন। তো আমরা সব সময় চেষ্টা করি যে সব সময় আমরা চেষ্টা থাকে আমরা ভালা ভালা তথ্যগুলা আপনারার লগে শেয়ার করি। আপনারা জানতা সিলেটি চ্যানেলর মাধ্যমে। আব্দুল্লাহ ফারদিন, 8 তারিখ কি হবে একটু বলেন। আব্দুল্লাহ ফাহিম ভাই, 8 তারিখ আসলে পূর্ণ সূর্যগ্রাস, যেটা সূর্যগ্রহণ কওয়া হয়, সূর্যরে পূর্ণ গ্রাস করিলিব চন্দ্রয়, এবং তখন সময় হয়তো পৃথিবী কয়েক সেকেন্ড কিংবা কয়েক মিনিটর লাগি অন্ধকারো নিমজ্জিত অইব। আর এই এলাকাগুলো অইলো মেক্সিকো, কানাডা এবং আমেরিকার কিছু অঞ্চল। এটা আমরা বাংলাদেশও ইনশাল্লাহ অইতো নায়, পৃথিবীর আর কোনো দেশো অওয়ার সম্ভাবনা নাই। এই তিনটা দেশ, জ্যোতির্বিজ্ঞানী অকলে এই তিনটা দেশর কথাই উল্লেখ করছইন যে এই তিনটা দেশও হয়তো কয়েক সেকেন্ড কিংবা কয়েক মিনিটর লাগি, এটা স্থায়ী নায়। তারপরেও আমরা যারা মুসলমান, আমরা জানি যে এটা অনেক বড় একটা ঘটনা মুসলমান অকলর লাগি। তো আমরা দোয়া করি আল্লায় হেফাজত করতা। তখন সময় কিন্তু অনেক কিছু ঘটার সম্ভাবনা আছে, হয়তো এই দৃশ্যগুলা দেখার পরে অনেক কিছু অইতে পারে, খালি চউখে দেখলে চউখর ক্ষতি অইতে পারে, বা মানুষর যদি শারীরিক দুর্বলতা থাকে ক্ষতি অইতে পারে। এই কারণেই মূলত সতর্কতা, অনেক সতর্কতা জারি করা অইছে এইসব দেশো। এবং এইসব দেশর সবচেয়ে বড় জিনিস যেটা, প্রচুর পর্যটকর ভিড় অইব। বিভিন্ন দেশ তনে যারা পর্যটক অকল আছইন, পর্যটন ভালা পাইন, বিভিন্ন দেশর অনেক মানুষ কিন্তু গিয়া এইসব দেশো গিয়া হামাইবা, শুধুমাত্র এই কয়েক সেকেন্ডর দৃশ্যগুলা দেখার লাগি। শাহেনশাহ সাইফুল ভাই, আমরার লগে অনেকক্ষণ তনে যুক্ত আছইন, অসংখ্য ধন্যবাদ ভাই। আল্লাহ হেফাজতের মালিক আল্লাহ, জি অয় ভাই, আল্লাহ হেফাজত করতা, আমরা দোয়া করি এই রমজান মাসর উসিলায়। ইনশাল্লাহ আপনারা অনেকে যুক্ত আছইন, কে কোন দেশ তনে, আমরা ইন্ডিয়ার ভাইয়াইন্তরে দেখলাম না, আমরা ইন্ডিয়ান প্রচুর ভাইয়াইন কিন্তু আমরার লগে যুক্ত আছইন। ইন্ডিয়ার আমরা পার্শ্ববর্তী দেশ, আমরা প্রতিবেশী দেশ ইন্ডিয়ার অনেক ভাইয়াইন অকল আমরার লগে যুক্ত। তো কোনো ভাই থাকলে ইনশাল্লাহ কমেন্টর মাধ্যমে জানাইবা। আর বেশি সময় থাকতাম না, ইনশাল্লাহ আবারও কোনো সময় আইমু আপনারার মাঝে অন্য কোনো তথ্য লইয়া। আমরা ইনশাল্লাহ ঈদর কিছু সতর্কতা আছে, ইনশাল্লাহ আগামী কালকে আমরা সেই বিষয় লইয়া আইমু আপনারার সামনে। তো ঈদ উপলক্ষে আমরার দেশো নতুন নতুন অনেক কিছু বার অয়, অনেক কিছু, অনেক প্রতারক চক্র সক্রিয় অয়, অনেক কিছু আছে যেগুলা একটা সতর্কতামূলক ভিডিও ইনশাল্লাহ কালকে আপনারার সামনে আমরা উপস্থাপন করমু। আপনারা দেখবা ইনশাল্লাহ। আর আজকে যেহেতু পবিত্র শবে কদরর রাত্রি, হয়তো বেশি সময় আপনারার লগে আর থাকতাম না, বিদায় নিমুগি। যেই জিনিসটা আবারও আপনাদের সর্বশেষ লাস্টে কইলেই এখন যারা শেষ যুক্ত অইছইন যে পৃথিবী কয়েক সেকেন্ড কিংবা কয়েক মিনিটর লাগি অন্ধকারে নিমজ্জিত অইবো, তবে সেটা সারা পৃথিবী নায়, মেক্সিকো, কানাডা এবং আমেরিকার কিছু অঞ্চল, যেটা মেক্সিকো টাইম সকাল 11টা 30 মিনিটো এটা শুরু অইবো। এরপরে কানাডা এবং আমেরিকার কিছু অঞ্চলো যাইবো। একটা অ্যাম্বুলেন্স দেখলাম আমরা সামনে দিয়ে, আল্লাহ হেফাজত করতা। অ্যাম্বুলেন্সর শব্দটা আসলে বুকো কাঁপন ধরায়, বুকো কাঁপন ধরায় যে কার কিতা ঘটলো। এটা যেহেতু অ্যাম্বুলেন্স মানেই সুখর নায়, দুঃখর গাড়ি। যাই হোক, আল্লাহ সবরে হেফাজত করতা, দোয়া করি। আর সবে একে অপরর লাগি দোয়া করবা। রুমানা আহমদ নাজিরাবাদ থেকে, অসংখ্য ধন্যবাদ। রুমানা আহমদ নাজিরাবাদ থেকে আমরার লগে যুক্ত অইছইন। আশিক বাক্কার ওমান থাকি, অসংখ্য ধন্যবাদ। আশিক বাক্কার ওমান তনে আমরার লগে যুক্ত অইছইন ভাই, অসংখ্য ধন্যবাদ আপনারে। যাই হোক, বিদায় নিমুগি। আমরা এতক্ষণ সিলেটি চ্যানেলর সম্মানিত পরিচালক শফিকুল ইসলাম আমরার লগে আছইন, তাইন, আমি এবং আমরার রনি আছইন আমরার লগে। আমরা তিনজন আইছলাম মৌলভীবাজার শহরো চা খাওয়ার। তো হঠাৎ মনে অইলো যে আপনারার লগে এই বিষয়গুলা শেয়ার করা খুবই দরকার, খুবই গুরুত্বপূর্ণ একটা বিষয়, যার কারণে মূলত আপনারারে শেয়ার করলাম। রাহুল আহমেদ, হাই ভাই, কোন জায়গা তনে দেখরা ইনশাল্লাহ জানাইবা। আমরা বিদায় নিমুগি আপনারার গেছ তনে, আবারও আইমু হয়তো আগামী কালকে ঈদর কিছু বিষয় নিয়া, কিছু সতর্কতা নিয়া। তাজুল ইসলাম, আগামীকাল ঈদুল মুবারক শুরু। এমডি নুরুল হোসেন রাজু সিলেট, আমি হয়তো একদিন থাকবো না, কিন্তু আমার কমেন্টগুলো থাকবে, আর আমার পরের প্রজন্ম আমার কমেন্টগুলো পড়বে, তাই আমি সাক্ষী দিচ্ছি আল্লাহ ছাড়া কোনো মাবুদ নাই। হজরত মোহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম আল্লাহর বান্দা ও রাসূল। জি অয় ভাই, ইনশাআল্লাহ এটা মুসলমান হিসাবে আমরা পূর্ণ বিশ্বাস করি, পূর্ণ বিশ্বাস করি বিধায় আমরা মুসলমান। শেখ মনসুর, আল্লাহ ভরসা, জি অয়, দোয়া করবা ইনশাআল্লাহ। জাহাঙ্গীর আহমদ, ক্যাপশনটা বুঝলাম না ভাই, ভিডিও দেখলে ইনশাআল্লাহ বুঝতে পারবো। আমরা লাইভ তনে বিদায় নিমুগি ইনশাআল্লাহ। ভিডিও শুরুটা দেখলে আপনি বুঝতে পারবা। সৌদি আরব থেকে আপনাদের সাথে কানেক্টেড, অসংখ্য ধন্যবাদ। কামিল আহমদ সৌদি আরব থাকি আমরার লগে আপনি যুক্ত অইছইন, অসংখ্য ধন্যবাদ। অনেক দেশর প্রবাসী ভাইয়াইন অকল দেখইন, আর বিশেষ করি আমরা আসলে আমরার সিলেটি চ্যানেলর লক্ষ্য থাকে আমরার প্রবাসী যারা আছইন তারার মাঝে তথ্যগুলা শেয়ার করা। তাজুল ইসলাম, সমাবেশ কিতা ভাই বুঝছি না আসলে, সমাবেশ কিওর সমাবেশ কইতা তারা। সৌদি আরব থেকে আপনার সাথে কানেক্ট। মুশাহিদ ভাই কোন জায়গা তনে যুক্ত অইছইন ইনশাআল্লাহ জানাইতা পারইন আমরারে। আমরা বেশি সময় নাই কিন্তু বিদায় নিমুগি, হয়তো আপনারা কমেন্ট পড়ার লাগি এখন পর্যন্ত আছি যুক্ত। আপনারার কমেন্ট পড়ার লাগি আসলে এতক্ষণ ধরি যুক্ত আছি আপনারার লগে। অনেক ভাইয়াইন্তে কমেন্ট করতা, কারণ অনেকে যুক্ত আছইন আমরার লগে। আপনারা কে কোন জায়গা তনে যুক্ত অইছইন, আসলে আপনারার লগে মাতার লাগি গপ করি এবং আমরা কিছু তথ্য আপনারারে দেওয়ার চেষ্টা করি সিলেটি চ্যানেলর লক্ষ্য যেটা। আপনারা সিলেটি চ্যানেলো আছইন, সিলেটি অনলাইনো আছইন, সাপোর্ট করইন, এর লাগি আমরা বারবার কিন্তু আপনারার সামনে আই ভিডিও নিয়া ইনশাআল্লাহ। যাই হোক, সব ভালা থাকবা আর ভিডিওটা শেয়ার করবা। বিদায় নিরামগি, সিলেটি চ্যানেলর লগে থাকবা ইনশাআল্লাহ। আমরাও চেষ্টা করমু আপনারারে সব তথ্য সব সময় সবার আগে জানানির লাগি। সব ভালা থাকবা, আসসালামু আলাইকুম।